న్యూబార్న్ బేబీకి హికప్స్ ఎక్కువగా వస్తున్నాయి. అవి తగ్గాలంటే ఏం చేయాలి? మీకు లాజిక్ కావాలా మ్యాజిక్ కావాలా? అదేం మేడం అలా అడిగారు? లాజిక్కే కావాలి. మీరేం సార్ లాజిక్లు ఎవరు నమ్మరు, అందరికీ మ్యాజిక్లే కావాలి. న్యూబార్న్స్లో పాలు తాగుతున్నప్పుడు ఎయిర్ వెళ్ళిపోవడం వల్ల అండ్ స్టమక్ ఓవర్ డిస్టెంట్ అవ్వడం వల్ల డయాఫ్రాగ్మాటిక్ ఇమ్మెచ్యూరిటీ వల్ల హికప్స్ అనేవి వస్తాయి. ఇవి తగ్గాలి అంటే మీరు జస్ట్ చేయాల్సింది ఏంటంటే బేబీని ఇలా అప్రైట్ పొజిషన్లో బర్పింగ్ చేస్తే సరిపోతుంది. అది కూడా ఒక 20 to 30 seconds ఆర్ హికప్స్ ఆగే వరకు. దానికి మించి మీరు బేబీకి మంచినీళ్ళు పట్టించడం కానీ పాలు తాగించడం కానీ ఏం చేయకూడదు. అలా బర్పింగ్ చేస్తున్నా తగ్గట్లేదు మేడం, ఏం చేయమంటారు? అయితే ఒక పని చేయండి, ఒక దారం పోగు తీసుకొని దాన్ని ఇలా రౌండ్గా చుట్టండి. రౌండ్గా చుట్టి 2 ఐబ్రోస్ మధ్యలో ఇలా పెట్టండి, వెంటనే తగ్గిపోతుంది. అవునా నిజమా? For more such interesting videos, follow the Child Doctor on Instagram.